DOP Sujit Garu. Sir, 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 Sujit Garu. Sujit Garu. Sujit sir, please. Sujit sir. In the close range lo movie ni first thana kalato chusindi Sujit sir e kabatti. Sujit Garu, how was their rocking combination iddardi? Neeru konjam neenga Malayali ana? Ah, Malayali ana. Ayyo Malayali ana. Oru namaskaram. Konjam adjust cheyandi. Language konjam problem undi. Meer translate cheyandi parvaledu. Full adjust chestanu nenu meeku. 30% subsidy kuda isthanu. Okay. Chepandi Sujit garu. Their combination, they generally ask, no, how is the chemistry on screens? See, chemistry in sense, 100% in sincerity. That's the chemistry. Okay. Andhraku, full team, idhile oru 200 members, 300 members work chesaru. Okay. 300 members ku 100% sincerity undu, adu inga screen le undu. Yeah. So they can enjoy the thing, like okay. Anything, yeah. Hey, Sujit garu, that I'm sure. Okka whistle. Whistle na ready one illa actually na ikkada pettochu na whistle meena cheyali whistle nene iyala hey hey idi manakanna chaala hey ready nen 1 2 3 antanu meer pettandi chey ready pettandi ready 1 2 3 hey super idi pottune nen pappu pettinappudu vachinatundi rendu whistle laga unnai paravalu very nice ram sir super ah pannuva ram sir super ah podranga dance super pannuva hero kuda super pannuva krithi kuda super pannuva full dance steps kuda meer choosi choosi meeku vachese undunthayi kada come on baby let's go on the aduk dance adu ready 1 2 3 come on baby let's go on the bullet on the so so sir thank you thank you so Ram much ramgar chustunnataithe in future lo hero ga launch ayyalaga lakshanalu anni kanipistunnayi from behind screen idiloka oru nama front le nikkiro ala தமிழ்ல பேசலாம் சோ சோ ஃபார் தட் ஃப்ரண்ட்ல முன்னாடி ஸ்கிரீன் முன்னாடி கேமராக்கு முன்னாடி நிக்கிற ஒருவங்களுக்கு எனர்ஜி இருக்கும்ல அது ஸ்ப்ரெட் ஆகும் சோ தட்ஸ் வை நமக்கு ஆக்சுவல் ராம் சார் கேமரா முன்னாடி நிக்கும்போது அல்ல ஹீரோயின் கேமரா முன்னாடி நிக்கும்போது அந்த எனர்ஜி இருக்கும்ல சூப்பர்லி சோ தட் எனர்ஜி ஸ்ப்ரெட் ஆல் ஓவர் தி ஃபிலிம் சோ தட் எனர்ஜி ஸ்ப்ரெட் டு ஆல் தி ஃபேன்ஸ் ஆல் ஓவர் தி ஃபிலிம் ஜூலை 14th ஆன்வர்ட்ஸ் இது அందరికి ஓகே വളരെയധികം സന്തോഷം ട്ടോ എന്നെ കണ്ടതിൽ എന്തായാലും പിന്നെ കാണാം നല്ല പുട്ടും കറിയൊക്കെ കഴിക്കാം നമ്മൾക്ക് താങ്ക് യു താങ്ക് യു ഓ ചാലാ രോജുള തർവാത നേ ലോപല ഉണ്ടേട്ടുണ്ട് മലയാളം ദി ബൈടക്ക് తీసుకొని వచ్చాను ഈ മധ്യം മാట్లాడే അവകാശം കൂട రావట్లేదు കൃതി സർദാഗ സുമതോ കാസേപ്പു അനേട്ടുണ്ട് ഒരു കാര്യക്രമാനിക്ക് സ്വാഗതം സ്വാഗതം ഭരത് ഗാരു നമസ്കാരം വണ്ടി ആൻഡ് മീ ഫസ്റ്റ് ക്വസ്റ്റ്യൻ റാം തോ ഡാൻസ് ചെയ്യണം ഈസിയാ ആക്ട് ചെയ്യണം ഈസിയാ രണ്ടും ഈസിയേ എന്തുകണ്ടേ ഹി സച്ച് എ നൈസ് കോ ആക്ടർ రెండు ఈజీయేనా అంటే స్టెప్స్ నేర్పించినప్పుడు సమానంగా ఫాస్ట్ గా మీకు కూడా వచ్చేసేవా లేకపోతే కొంచెం ఎక్కువ ఏమైనా ట్రై చేయాల్సి వచ్చిందా యాక్చువల్ గా శేఖర్ మాస్టర్ చాలా ఈజీగానే కొరియోగ్రాఫ్ చేశారు సో థాంక్యూ టు మరి జానీ మాస్టర్ కూడా ఇద్దరు ఈజీగానే కొరియోగ్రాఫ్ చేశారా ఓకే లింగుస్వామి గారు ఎక్కువగా టేక్స్ ఏమైనా తీసుకున్నారా లేకపోతే ఇట్ వాస్ ఓకేనా పర్లేదు చెప్పండి వెరీ నైస్ సూపర్ కృతిని ఇంతకు ముందు వరకు మనకు చూస్తే మైండ్ లో వెనకల బ్యాక్ గ్రౌండ్ లో ఒక సాంగ్ రన్ అవుతూ ఉండేది జల జల జలపాతం నువ్వు ఇప్పుడు ఆ పాటని ఓవర్ టేక్ చేస్తూ బుల్లెట్ బుల్లెట్ చేస్తావా కమ్ ఆన్ బేబీ లెట్స్ గో ఆన్ ద బుల్లెట్ ఓకే నేనైతే సాంగ్ ఫ్రీగా పాడేస్తాను నేను డబ్బులు ఏం తీసుకోవట్లేదు ఐ జస్ట్ టేకింగ్ ఇట్ ఫ్రీ ఏ బాయ్స్ మీరు నన్ను కొన్ని క్వశ్చన్స్ అడిగారు గర్ల్స్ రామ్ నడగమంటారా రామ్ వాళ్ళందరూ మిమ్మల్ని కొన్ని క్వశ్చన్స్ అడగాలనుకుంటున్నారు నేను వాళ్ళందరి మౌత్ పీస్ గా కొన్ని క్వశ్చన్స్ అడుగుదాం అనుకుంటున్నాను ఇస్ ఇట్ ఓకే యా మీరు ఓకే అనకపోయినా కూడా మేము అడిగేస్తాము అది క్వశ్చన్ నెంబర్ 1 ఏంటంటే సాంబార్ ఇడ్లీయా లేకపోతే బిర్యానీనా ఏది మీ ఫేవరెట్ ప్రొద్దున సాంబార్ ఇడ్లీ మధ్యాహ్నం బిర్యానీ అందుకనే ఇస్మార్ట్ ఇస్మార్ట్ డబుల్ సిమ్ ఒకటి క్లాసు ఇంకొకటి మాసు రెండు మేనేజ్ చేసేస్తారు ఓకే ఈ మధ్యకాలంలో ఒక ట్వీట్ ఒకటి వచ్చింది ఇంటర్ కూడా కంప్లీట్ చేయని మీ రామ్ అని అంటే మీరు కాలేజ్కి వెళ్ళకపోవడం వల్ల కంప్లీట్ చేయలేదా వెళ్ళినా కంప్లీట్ చేయలేకపోయారా వెళ్ళినా కంప్లీట్ చేయలేకపోయేవాడినేమో తెలియదు కానీ 15 ఇయర్స్కి చౌదరి గారు చెన్నై వచ్చేసి తీసుకొచ్చారు నన్ను ఇక్కడికి అంటే 12th అన్నా కంప్లీట్ చేస్తే బాగుంటుంది అంటున్నారు ఇంట్లో వాళ్ళు అంటే ఆయన బాగుంటుంది అన్నారు సో అందుకని ఇప్పుడు ఎవరికి కావాలి ఇన్ని హిట్లు ఇన్ని సక్సెస్ ల తర్వాత దట్ ఇస్ వాట్ ఇస్ స్పీకింగ్ థర్డ్ క్వశ్చన్ శేఖర్ మాస్టరా జానీ మాస్టరా ఎవరు మిమ్మల్ని ఎక్కువగా కష్టపెట్టారు
ఈ క్వశ్చన్ పాప వాళ్ళని అడగాలి, నేను ఎవరిని కష్టపడ్డాను. వచ్చినట్లేదు ఇంకా, లేకపోతే అడిగేద్దాం అనుకున్నాను. నో, ఇద్దరు మంచి సింక్ లో ఉన్నారు అండ్ వి లవ్ వర్కింగ్ విత్ ఈచ్ అదర్. ఓకే, లాస్ట్ బట్ నాట్ ది లీస్ట్, ఇది చాలా ఎక్కువ మంది పోల్స్ లో నుంచి వచ్చినటువంటి క్వశ్చన్ అడిగేస్తున్నాను. ఈ మధ్య కాలంలో చాలా ఎక్కువగా మీ పెళ్ళి మీ పెళ్ళి మీ పెళ్ళి అంటున్నారు. దీని గురించి ఒక ట్వీట్ కూడా మీరు పెట్టారు, అయినా సరే ఒక క్లారిటీ ఏమైనా ఇస్తారా? అంటే మీ పెళ్ళి ఈ సంవత్సరమా, వచ్చే సంవత్సరమా, ఆ పై సంవత్సరమా? కొన్ని ప్రశ్నలకు సమాధానాలు ఉండవు. ఐ గాట్ ఇట్, ఇది చాలు మాకు, నా రిటైర్మెంట్ ఎప్పుడు అన్నట్టుగానే ఉంది. దీనికి సమాధానం కూడా, కొన్నిటికి సమాధానాలు ఉండవు. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ లింగుస్వామి గారు. మీ మొదటి క్వశ్చన్ అండ్ చివరి క్వశ్చన్ ఏం లేదు సార్, థ్యాంక్ యూ, వెళ్ళొస్తాను. డిఓపి సుజిత్ గారు, సార్ సుజిత్ గారు, సుజిత్ గారు, సుజిత్ సార్ ప్లీజ్, సుజిత్ సార్. ఇంత క్లోజ్ రేంజ్లో మూవీని ఫస్ట్ తన కళ్ళతో చూసింది సుజిత్ సారే కాబట్టి, సుజిత్ గారు, హౌ వాస్ దేర్ రాకింగ్ కాంబినేషన్ ఇద్దరిది? మీరు కొంచెం అందరికు ఫుల్ టీమ్, ఇదిల ఒక 200 మెంబర్స్, 300 మెంబర్స్ వర్క్ చేశారు. ఓకే, 300 మెంబర్స్ కు 100% సిన్సియరిటీ ఉంది, అది ఇంగ్లీష్ స్క్రీన్ లే ఉంది. యా, సో దే కెన్ ఎంజాయ్, దే కెన్ ఎంజాయ్ ద థింగ్ లైక్ ఎనీథింగ్. యా, ఏ సుజిత్ గారు, ఒక్క విజిల్ విజిల్ నా రెడీ 1, యాక్చువల్లీ నా ఇక్కడ పెట్టొచ్చు, నా విజిల్ మీరే చేయండి. విజిల్ నేను చేయాలా? ఏయ్ ఏయ్, ఇది మనకన్నా చాలా. ఏ రెడీ, నేను 1 2 3 అంటాను, మీరు పెట్టండి, చెయ్యి రెడీ పెట్టండి, రెడీ 1 2 3. సూపర్, ఇది పొద్దునే నేను పప్పు పెట్టినప్పుడు వచ్చినటువంటి రెండు విజిల్ లాగా ఉన్నాయి, పర్వాలేదు, వెరీ నైస్. రామ్ సార్ సూపర్ అప్రను, రామ్ సార్ సూపర్ ఆ పోడ్రాంగ, అంత సూపర్ అప్రను, హీరోయిన్ కూడా సూపర్ అప్రను, ఫుల్ డాన్స్ స్టెప్స్ కూడా మీరు చూసి చూసి మీకు వచ్చేసి ఉండుంటాయి కదా, కమ్ ఆన్ బేబీ లెట్స్ గో ఆన్ ద, అది ఒక డాన్స్, అదేదు రెడీ 1 2 3, కమ్ ఆన్ బేబీ లెట్స్ గో ఆన్ ద బుల్లెట్ ఆన్ ద, సో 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 సో, థాంక్యూ రామ్ గారు. చూస్తున్నట్టయితే ఇన్ ఫ్యూచర్ లో హీరోగా లాంచ్ అయ్యేలాగా లక్షణాలు అన్ని కనిపిస్తున్నాయి ఫ్రమ్ బిహైండ్ స్క్రీన్. ఇదిలే ఒక ఒక నమ ఫ్రంట్ లో నికిరోరా, తమిళ్ పేసలా, సో సారీ ఫర్ దట్. ఫ్రంట్ల ముందు స్క్రీన్ ముందు కెమెరాకి ముందు నిక్కిన వాళ్ళకి ఎనర్జీ ఉంటుంది, అది స్ప్రెడ్ అవ్వం. సో దాట్స్ వై నమకు యాక్చువల్లీ రామ్ సార్ కెమెరా ముందు నిక్కుంటూ అలా హీరోయిన్ కెమెరా ముందు నిక్కుంటూ అంత ఎనర్జీ ఉరుకులే సూపర్లీ, సో దాట్ ఎనర్జీ స్ప్రెడ్ ఆల్ ఓవర్ ద ఫిలిం. సో దాట్ ఎనర్జీ స్ప్రెడ్ టు ఆల్ ద ఫ్యాన్స్ ఆల్ ఓవర్ ద ఫిలిం. జూలై 14th ఆన్వర్డ్స్ ఇది అందరికి, అందరికి ఫిలిం. ఓకే, చాలా రోజుల తర్వాత నేను లోపల ఉండేటువంటి మలయాళం బయటకు తీసుకొని వచ్చాను, ఈ మధ్య మాట్లాడే అవకాశం కూడా రావట్లేదు. కృతి, సరదాగా సుమాతో కాసేపు అనేటువంటి ఒక కార్యక్రమానికి స్వాగతం. స్వాగతం భరత్ గారు, నమస్కారం అండి. అండ్ మీ ఫస్ట్ క్వశ్చన్, రామ్ తో డాన్స్ చేయడం ఈజీయా, యాక్ట్ చేయడం ఈజీయా? రెండు ఈజీయే, ఎందుకంటే హి సచ్ ఎ నైస్ కోయాక్టర్. రెండు ఈజీయేనా? అంటే స్టెప్స్ నేర్పించినప్పుడు సమానంగా ఫాస్ట్గా మీకు కూడా వచ్చేసేవా, లేకపోతే కొంచెం ఎక్కువ ఏమైనా ట్రై చేయాల్సి వచ్చిందా? యాక్చువల్గా శేఖర్ మాస్టర్ చాలా ఈజీగానే కొరియోగ్రాఫ్ చేశారు, సో థ్యాంక్ యూ టు. మరి జానీ మాస్టర్? జానీ మాస్టర్ కూడా ఇద్దరు ఈజీగానే కొరియోగ్రాఫ్ చేశారా? ఓకే, లింగుస్వామి గారు ఎక్కువగా టేక్స్ ఏమైనా తీసుకున్నారా, లేకపోతే ఇట్ వాజ్ ఓకేనా? పర్వాలేదు, చెప్పండి. వెరీ నైస్, సూపర్. కృతిని ఇంతకు ముందు వరకు మనకు చూస్తే మైండ్ లో వెనకాల బ్యాక్గ్రౌండ్ లో ఒక సాంగ్ రన్ అవుతూ ఉండేది, జల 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 పాతం. ఇప్పుడు ఆ పాటని ఓవర్టేక్ చేస్తూ బుల్లెట్, బుల్లెట్. ఓకే, నేనైతే సాంగ్ ఫ్రీగా పాడేస్తాను, నేను డబ్బులు ఏం తీసుకోవట్లేదు, ఐ జస్ట్ టేక్ ఇట్ ఫ్రీ. ఏ బాయ్స్, మీరు నన్ను కొన్ని క్వశ్చన్స్ అడిగారు, గర్ల్స్ రామ్ని అడగమంటారా? రామ్, వాళ్ళందరూ మిమ్మల్ని కొన్ని క్వశ్చన్స్ అడగాలనుకుంటున్నారు, నేను వాళ్ళందరి మౌత్ పీస్గా కొన్ని క్వశ్చన్స్ అడుగుదాం అనుకుంటున్నాను, ఇస్ ఇట్ ఓకే?
యా మీరు ఓకే అనకపోయినా కూడా మేము అడిగేస్తాము. అది క్వశ్చన్ నెంబర్ 1 ఏంటంటే, సాంబార్ ఇడ్లీయా లేకపోతే బిర్యానీనా, ఏది మీ ఫేవరెట్? ప్రొద్దున సాంబార్ ఇడ్లీ, మధ్యాహ్నం బిర్యానీ. అందుకనే ఇస్మార్ట్ ఇస్మార్ట్ డబుల్ సిమ్, ఒకటి క్లాసు ఇంకొకటి మాసు, రెండు మేనేజ్ చేసేస్తారు. ఓకే, ఈ మధ్యకాలంలో ఒక ట్వీట్ ఒకటి వచ్చింది, ఇంటర్ కూడా కంప్లీట్ చేయని మీ రామ్ అని. అంటే మీరు కాలేజ్కి వెళ్ళకపోవడం వల్ల కంప్లీట్ చేయలేదా, వెళ్ళినా కంప్లీట్ చేయలేకపోయారా? వెళ్ళినా కంప్లీట్ చేయలేకపోయేవాడినేమో తెలియదు, కానీ 15 ఇయర్స్కే చౌదరి గారు చెన్నై వచ్చేసి తీసుకొచ్చారు నన్ను ఇక్కడికి. ఓకే, అంటే 12th అన్నా కంప్లీట్ చేస్తే బాగుంటుంది అంటున్నారు ఇంట్లో వాళ్ళు, అంటే ఆయన బాగుంటుంది అన్నారు. ఇప్పుడు ఎవరికి కావాలి ఇన్ని హిట్లు ఇన్ని సక్సెస్ల తర్వాత? దట్ ఈస్ వాట్ ఇస్ స్పీకింగ్. థర్డ్ క్వశ్చన్, శేఖర్ మాస్టరా జానీ మాస్టరా, ఎవరు మిమ్మల్ని ఎక్కువగా కష్టపెట్టారు? ఈ క్వశ్చన్ పాపం వాళ్ళని అడగాలి, నేను ఎవరిని కష్టపెట్టాను వచ్చినట్టు లేరు ఇంకా, లేకపోతే అడిగేద్దాం అనుకున్నాను. ఇద్దరు మంచి సింక్ లో ఉన్నారు అండ్ వి లవ్ వర్కింగ్ విత్ ఈచ్ అదర్. ఓకే, లాస్ట్ బట్ నాట్ ది లీస్ట్, ఇది చాలా ఎక్కువ మంది పోల్స్ లో నుంచి వచ్చినటువంటి క్వశ్చన్ అడిగేస్తున్నాను. ఈ మధ్య కాలంలో చాలా ఎక్కువగా మీ పెళ్ళి మీ పెళ్ళి మీ పెళ్ళి అంటున్నారు. దీని గురించి ఒక ట్వీట్ కూడా మీరు పెట్టారు, అయినా సరే ఒక క్లారిటీ ఏమైనా ఇస్తారా? అంటే మీ పెళ్ళి ఈ సంవత్సరమా, వచ్చే సంవత్సరమా, ఆ పై సంవత్సరమా? కొన్ని ప్రశ్నలకు సమాధానాలు ఉండవు. ఐ గాట్ ఇట్, ఇది చాలు మాకు, నా రిటైర్మెంట్ ఎప్పుడు అన్నట్టుగానే ఉంది. దీనికి సమాధానం కూడా, కొన్నిటికి సమాధానాలు ఉండవు. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ లింగుస్వామి గారు. మీ మొదటి క్వశ్చన్ అండ్ చివరి క్వశ్చన్ ఏం లేదు సార్.